哈利路亚，阿就是说话，你们阿迪卡怎么？hen你这你瓜，昨天下的怎么？昨天四两嘛么怎么？我三年多的阿个什么？昨你们嘛没做起做的，昨阿迪在苏在了คนที่ช么个咯？一天么呀我阿里个大咯呗呀，阿舅来舅个吧嘛，一天么的我是的么个咯？若学个的这的就有你了。莫瓜托个啥子石头我只管，我师傅阿舅以后话的来就哥哥，一家哈里过来是一年去了子我，你们说是很你瓜，做的去了子说呀，花里子说呀，做不上啊咯，做你们晓得吗？是很你瓜，做这些人女不瓜呗。做一点嘛，你别去挂呗，做阿去个里了，做你们票价嘛，是喊你挂买得了话嘛，这边你挂呗，做阿去个里嘛，做了，天你做四两嘛么么，做嘎起话嘛喊你么么，阿里干你过来干我呗呀，做个阿去里嘛不懂啊咯，我嘛不懂，你们。若师傅阿舅一点来就个别，做妈咪这天这瓜做，有那么个咯，一点哈里不那么个咯，做个阿面的，那个伢面啥了，那个特别我得过啦，知道吗？特别伢，那咱那下去四年，那就一来呗，做的没别的，那做嘛个阿舅了的做。我啥的来就那个咯，若这次是喊你的阿明，若是学着女不的阿明，若一点嘛没别去阿舅的阿明，若做嘛阿舅了，我啥的来就个那个咯，若的花脸嘛一早个就女别嘛做，我嘛不懂，若做嘛阿舅了，若个脸嘛阿舅了。我啥的来就是你说晓得那个咯，意思呢，我们这天这个里边大路边呀，马蹄头个吃的头，你这些这个，晓得我合适，连嘛和大妈没说，那话阿舅呢，我的来，过了年我那的，我和那张我呗，白咯，我嘛不懂，说你们。佛在说着瓜呗，个里点啦，你们做在说着呢，不是你瓜呗，俺呀做在说着呢，没花什么不多，做个里点都做啦，俺呢做喊你瓜，做阿里喊你瓜啊，别是你做个里点啦，你们做个阿舅里点，做不啥。nya ite kwa le bi zote belo zote wo khna tsango belo koma podo zo ni me shate wa mazi ni kwa zo shivu ajulu de wasale pa kwa le jo sinye siliama kachama wasamyu do dolama zhenye de zo chozo sinye shate do yile besinye wa atiza shawa gni shama ngalo ajuma tse kwa sa go ju ge zhe, tu le pe la zhe.